ซุมื้อนี้บ่ค่อยรักกันแล้ว แต่แม่ออกมันมาเปลี่ยนเป็นของแม่ออกเด้บาดเนี่ย แม่ออกใดใส่เกิบส้นสูงงามๆ เพิ่นก็เลยมีวิธีจัดการพวกขี้ลักว่า บ่ยาก บ่อยากให้เสียเกิบเสีย ขึ้นศาลามันมีบันไดสองบันไดแม่นบ่ยาย บันไดข้างหนึ่งขึ้นทางหน้า บันไดข้างหนึ่งขึ้นข้างๆ ให้พากันถอดไว้กิ่งละข้าง กิ่งหนึ่งเอาไว้ข้างขึ้น กิ่งสองเอาไว้ข้างลง 3 ปีก็บ่หายยาย แต่ตอนกลับแล้วเอาให้ไปให้ครบคู่เด้อ ว่าเกิบเจ้าของบ่ได้ลักไปกิ่งหนึ่ง บัดสิว่าละ นั่นคือเหตุคือผล มนุสสเปโต อันที่สอง มนุษย์ดิรัจฉาโน กายเป็นมนุษย์แต่ว่าใจเป็นสัตว์ดิรัจฉาน เห็นบ่ เตะพ่อเตะแม่เตะพี่เตะน้อง เห็นเสาไฟฟ้ามันบ่เตะละ งึดมันอยู่ดอก ไอ้หมู่นี่แม่ยาย ขับรถไปมันอยากส้นรถเด็กน้อย มันอยากส้นรถผู้ใหญ่ มันอยากส้นแต่ผู้เฒ่า มันอยากจับผู้เฒ่า จับเด็กน้อยมาเป็นตัวประกันแม่ยาย มันคือบ่จับทหารจับตำรวจพวกกล้ามกว่ามันซั่นเด้ มันบ่กล้าเนาะ กระโดดสูงๆ เด้บัดนี้ ปีนเสาโทรเลข โชคดีมันบ่ไปปีนเสาวิทยุอาจารย์พระครูอุดมรานุวัฒน์ มันคือบ่ปีนเสากิโลเมตรซั่นเด้ มันต่ำก็ต่ำซั่นเด้เนี่ย มนุษย์ดิรัจฉานโน กายเป็นมนุษย์แต่ใจนั้นเป็นสัตว์เดรัจฉาน เห็นบ่ เห็นพ่อเห็นแม่อยากฆ่าอยากแกล้งอยากทุบอยากตี มนุษย์ที่สาม มนุสสะมนุสโส กายเป็นมนุษย์ใจเป็นมนุษย์ นั่งอยู่นี่มีแต่มนุษย์ทั้งนั้นเด้นี่ งามจุมพุ้มคือจั่งเห็ดขอนขาวนี่ ผู้ลางคนก็เห็ดเริ่มขอนแดงแล้วว่าเนาะยาย ต้มเข้าไปเหลือแต่หัวแล้ว มาลองมาแลแล้วเนี่ย นี่เรียกว่ามนุสสะมนุสโส หมายความว่ากายก็เป็นมนุษย์ ใจก็รักษาธรรมมนุษย์ ซุมเฮานี่เห็นบ่ ประกอบกิจดึกๆ ดื่นๆ เที่ยงคืน เบิดกกซอใหญ่กกซอน้อย หลับก็เบิดแล้วยาย เหลือแต่ซุมเฮานี่ละ ผู้ขี่รถผ่านไปผ่านมาเหลียวเบิ่งเฮาแล้วเบิ่งจ่มอยู่ในใจนี่ พวกผีบ้าบ่มีแนวคิด ว่าซั่นว่า พวกอึดแนวคิด หารู้ไหมว่าเฮานั่งอยู่นี่ เฮาบ่อึดแต่แนวสิคิดยาย คิดฮอดบ้าน คิดฮอดเฮือน ผู้ลางคนได้อุ่นๆ แล้ว นอนแม่มันคาห้อง บ่กลับแม่มันดอก เห็นบ่ นั่นเรียกว่ามนุสสะมนุสโส มนุษย์คิดได้จั่งใดบัดเนี่ย เฮาเบิ่งเด้อ คันเว้าเรื่องมนุษย์ขึ้นมา คิดพ้อพระ เพิ่นสิเป็นพระ บ่ตามใจพระ เพิ่นมีแนวเฮ็ดให้ขัดใจพระตั๊ว เฮ็ดจั่งใดจั่งสิขัดใจพระได้ เพิ่นเอิ้นว่าธุดงค์ พระเพิ่นใช้คำว่าธุดงค์ วัดเฮาบ้านเฮาแถวนี้ถืกพระธุดงค์ย่างผ่านดูดู ฟังเบิ่งเด้อยายเด้อ สิให้ความรู้ธุดงค์ให้ฟัง ว่าเฮาเห็นนี่ธุดงค์แท้หรือธุดงค์บ่ได้แท้ เอามันมีแท้บ่แท้อยู่บ่ เฮ้ย ก็แต่เนื้องัวเนื้อควายก็ยังมีแท้บ่แท้เนาะ เนื้อควาย 100 เปอร์เซ็นต์ เนื้อวัว 100 เปอร์เซ็นต์ อันหมู่บ่ 100 เปอร์เซ็นต์ มันเป็นเนื้อหยังยาย ทอง 99.99 อีกเปอร์เซ็นต์หนึ่งหายไปไสซั่นเด้ อันทอง 100 เปอร์เซ็นต์ บ่มี คันทอง 100 เปอร์เซ็นต์ บ่แม่นทองแท้ เพิ่นว่า มันต้องมีส่วนผสม มันจั่งสิหัก มันจั่งสิบินหยังได้ พระคือกันบัดนี้ ธุดงค์แท้หมายถึงอยู่ในที่พระพุทธเจ้าสอนเอาไว้ ธุดงค์เทียมว่าซื่อๆ มีหยังแหน่ยาย ฟังดีๆ เด้อ ห่มผ้าปอนๆ ใช้จีวรสามผืน ยืนบิณฑบาต ประกาศบิณฑบาตตามหมู่บ้าน ฉันอาสนะเดียวไม่ยอมลุก คลุกข้าวใส่บาตร ประกาศอยู่ป่า ไม่แสวงหาที่มุงที่บัง นั่งกลางแจ้ง แสวงหาป่าช้า นอนพักอยู่เฉพาะที่โยมเขาจัดให้ และทนยืนเดินนั่งได้ไม่ยอมนอน 13 ข้อ ยายสุภาพเอ๋ย ยายภาพเสียดายแล้ว ช่วงนี้ยากเลย ขาก็บ่แข็งแรง ไม้กระเท้าก็บ่แข็งแรง แต่กี้เห็นไม้กระเท้า อยากถือไม้กระเท้า กุ๊กกุ๊กกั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 กกึกกึกไป ซุมื้อนี้หาไม้กระเท้าก็บ่เห็นขนาดนั้น เสี่ยงไว้ก็ได้ บ่แม่นธรรมดาเด้เนี่ย ยกขึ้นมาเลย อาดดีหายเนาะ สิบ่ให้พระกลับเลยบ่เหรอ กาแฟนี่แหม อาจารย์ใหญ่เพิ่นได้ไปแล้วเหรอ 2 คืนเด้อบ่ได้นอน มื้ออื่นเช้าก็สิบ่ได้นอนอีกเด้ มื้ออื่นเช้าก็เลย คาหลับคารายการ ฟังแต่ละข้อเด้อ ถือผ้าปอนๆ ห่มผ้าปอนๆ แม่นหยัง บ่แม่นอุยุอะยะคือพระบวชใหม่นี่เด้ คำว่าปอนๆ เป็นคำเปรียบเทียบว่า เชยๆ เก่าๆ ขาดๆ ผ้าบังสุกุล บังสุกุลแปลว่าหยังอีแม่เอ๋ย นี่พระสิมาบังสุกุลนี่ เห็นบ่ อยู่ฮ้านนั่น เสร็จพระเบิดน่ะ แต่เบิ่งแล้วนี่พระสิใส่ได้บ่ล่ะ สิ้นโต่งนี่ยาย เสื้อผืนนั้นใส่ได้บ่น้อ เอาจั่งซี้ซะไป ซามคนบ่เห็นหลาย เอามาจักโตให้อาจารย์สมบัติใส่ลองเบิ่งมา เอาหล่อๆ แหน่เด้อ นะ เพื่อได้หล่อนำเขาแหน่ซั่นเด้ ปาด เป็นตารวยผ้าเนาะอาจารย์เนาะ เอามาเบิดบริษัทเลยเด้อบ่ได้ยายนี่ ปาด แก่เข้าหาผ้าหรือแก่เข้าหาไผวะ หลายฮ้าย หั่น ห่มผ้าปอนๆ ก็หมายความว่า ใช้ผ้าบังสุกุล ผ้าบังสุกุลได้แต่ไส แปลว่าหยัง แปลว่าผ้าเปื้อนฝุ่น หรือผ้าคลุกฝุ่น สมัยก่อนยามคนสิตาย ตายแล้วล่ะยาย เขาเอาผ้าพันไว้ เพราะเขาบ่ฝังกับเผา ส่วนมากมันบ่มีเวลาเผาคือซุมื้อนี้ เขาเอาผ้าพัน พัน พัน เขาโยนลงภูเขายาย พุ้นน่ะ อยู่ตารางอยู่เหวพุ้นน่ะ พระไปพ้อ ปีนกังกะ กังกะ กังกะ ไปแก่เอาผ้าที่เขาหั่นพันศพมันแหม เอามาซัก ซัก ซักแล้ว แล้วมาเย็บเป็นจีวร เป็นสังฆาติ นั่นแหละผ้าบังสุกุลสมัยก่อนน่ะ ซุมื้อโยมบัดฉลาด ฉลาดเคิ่งบ่ฉลาดเซิง สงสารพระพร้อม แสวงหาผ้าสกปรก ผ้าตกตามร้าน ผ้าเปื้อนน้ำเหลือง น้ำมูก น้ำคำ เขาถิ่มแล้ว บัดยามพระสิบังสุกุลเพิ่นว่าเด้ อิมังบังสุกุลจีวรัง อัสมิกัง ไมหังปาปุณาติ แปลว่าหยัง อัสมิกัง แปลว่าผ้าไม่มีเจ้าของ ไมหังปาปุณาติ ย่อมถึงไมหังแก่เรา ผ้านี่บ่มีเจ้าของ เพราะผีมันบ่มีเจ้าของเด้ยาย แม่นพันก็ตามแล้ว อยู่ไผอยู่มันเด้อ ดึงเอาพรวดโลดนั่น เห็นบ่ คำแปลมัน ฉะนั้นพระจึงไปแสวงหา ซุมื้อโยมบัดสงสารพระแฮง จับใจ โอ้ย สงสารเพิ่นเด้ ก็เลยพากันไปซื้อผ้าดีๆ อยู่ร้านค้ามา สิบังสุกุล ก็เลยไปจอบหาแนวบังไว้ จุดธูปจุดเทียนขึ้น ตีกลองบาดนี้ ตุ้ม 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 ได้ยินเสียงเทียน ได้ยินเสียงกลอง เห็นแสงเทียน พระถือตาลปัตรไปแล้ว มันอยู่ไสวะ อยู่ไสวะ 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 เห็นบ่ พอไปปั๊บ เพิ่นเห็นปุ๊บ แล้วก็โยมก็ลอยเด้ บ่เห็นเด้ เห็นบ่ เอิ้นว่าบังสุกุล มันบ่แม่น เอาไปเอามาบ่แม่นคนอันนั้นนะ ผ้าบังเด้ คนบัง บังแล้วพระก็ เห็นบ่ หลังจากเพิ่นพิจารณา อิมังบังสุกุลจีวรัง อัสมิกังไมหังปาปุณาติ เสร็จสรรพเรียบร้อยแล้ว ผ้านี้ไม่มีเจ้าของ ข้าพเจ้า ย่อมถึงแก่ข้าพเจ้า ปาปุณาติ แปลว่าย่อมถึง ไมหังแก่ข้าพเจ้า พอพระเสร็จแล้วก็ย่างรวยๆ ขึ้นกุฏิ โยมมันอยู่ในพุ่มไม้ หลุดออกมา โจมไปส่งเพิ่นแม่ ซุมื้อเด้อเนี่ย ซุมื้อเด้อเนี่ย ฉะนั้นหนึ่ง พระองค์ใดใส่ผ้าจีวรเก่าๆ ตาบแล้วตาบอีกนะ หรือผ้าเนี่ย บังสุกุล ผ้าคลุกฝุ่นเนี่ย เอิ้นว่าหนึ่งในข้อกรรมฐานธุดงค์ ธุดงค์แปลว่าขัดเกลา ขัดใจเนี่ย ธุดงค์แปลว่าขัดใจพระ ข้อสองบัดนี้ ใช้จีวรสามผืน จีวร สบง สังฆาติ นี่สังฆาติที่เพิ่นผ้าเพิ่นเฮ็ดเหลี่ยมๆ ดีๆ เนี่ย ผ้าสังฆาตินี่เพิ่นเอิ้นว่าผ้าสารพัดประโยชน์ ยามซักสบงเอามานุ่งแทนสบงได้ ยามซักจีวรเอามานุ่งแทนจีวรได้ ปูนอนได้ ปูด้วยคลี่ออกมา คืออาตมาคลี่ออกมาห่มจั่งซี้ มันหนาวจั่งซี้ สังฆาติ แต่พระสมัยใหม่บ่กล้าคลี่ออก ยาย เตารีด รีดแล้วรีดอีก พับไว้ให้มันเป็นเหลี่ยม ย้านแต่มันเก่า ทับไว้แต่ข้างไหล่บ่า บ่ได้ประโยชน์ คือพระพุทธเจ้าบ่เฮ็ดไว้เด้ บ่ซักจักเทื่อ ย้านมันเก่าซะเด้ ยาย มันน่ะ มื้อดีคืนดีก็เลยเอาไปตีหัวเณร ขี้กากินหัว บาดนี้ยาย บ่แม่นขังเด้ยาย ผ้าสกปรก นั่นละ ใส่จีวรสามผืนตลอดไป บ่เปลี่ยนเป็นชุดอื่น นั่นละ ข้อที่สองเด้เนี่ย ข้อที่สาม บาดนี้ ไปยืนบิณฑบาต มื้อใดบ่ได้บิณฑบาตบ่ฉัน เพิ่นสิประกาศบิณฑบาต เห็นบ่ เนี่ย เพิ่นจึงบิณฑบาตเป็นวัตร นั่นคือกรรมฐาน ขอธุดงค์เด้ยาย แต่ซุมื้อนี้บ่แม่นธุดงค์ธรรมดาเด้ ถูฮอดดง ถูฮอดบ้านยาย เห็นบ่ บิณฑบาตเดียวได้เบิดรถ อาจารย์สมบัติลาวเฮ็ดมาแล้ว ปาด ประกาศขึ้น โยมแตกโคบโคบ บักห้ามลูกพระลูกเณร ห้ามพระ ห้ามชีบิณฑบาต เพราะหยัง ป้องกันโรค เพิ่นเอาโตเพิ่นเข้าเสี่ยงผู้เดียว จั่งใดกูก็สิบ่ตาย เบาหวานก็บ่ตาย ความดันก็สิบ่ตาย อันบักโควิด 19 ไปผู้เดียวให้ลูกศิษย์กูปลอดภัยเด้อเว้ย จนบัดนี้ไปซุมื้อบ่ทันได้ตายอยู่โยมเอ้ย ขังคักขังแน่ พระองค์นี้งึดคักหลายซั่นเด้ ป๊าดโธ่ มันเอาชีวิตเขาเสี่ยงไปบิณฑบาตเลี้ยงลูกน้องวะเนี่ยนะ ไปคันเดียวบาตรน้อยๆ หยังมาหมานเนี่ย บ่ได้แท้เขาเต็มรถ เขาจะไปทุ่งนา เขาปั้นข้าวกิน เขาก็ได้มาทาน ได้ยินเสียงอาจารย์สมบัติอยากทานแฮงหลายซั่นเด้ เนี่ย ฉะนั้นประกาศบิณฑบาตข้อที่ 3 ข้อที่ 4 บาดเนี่ย บิณฑบาตตามลำดับบ้าน สมมุติว่ากกซ้อใหญ่บ่ค่อยใส่บาตร กกซ้อน้อยเฮาใส่บาตร อ้าว มันหลายกกซ้อเนาะ อันนี้น้อยเนาะแม่เนาะ ฟังนี่เนาะ บาดนี้สินั่ง สิยืนย่างผ่าน บ่เปิดบาตรอยู่กกซ้อใหญ่ มาเปิดอยู่กกซ้อน้อยบ่ได้เด้ คันบ่ได้ถือกรรมฐาน แม่นเขาบ่มักใส่ แม่นเขาบ่รู้จักพระจักเณร แม่นเขาบ่มีศรัทธา ก็ต้องบิณฑตามลำดับเด้ คันผู้ใดถือธุดงค์ และก็สำคัญสุดบาดนี้ โอ้ บ้านหลังนั้นนี่ใส่บิณฑบาตยามใดหมานฮ้ายเว้ย ย่างลู่ๆ ไปแต่บ้านหลังนั้น บ้านอื่นบ่ไป บ่ได้เด้ อันนั้นบ่แม่นธุดงค์ บิณฑมาตามลำดับเรื่อยๆ เด้ เขาใส่บ่ใส่ก็ตาม เกิดศรัทธาบ่ตาม เห็นบ่ เดี๋ยวสักมื้อก็เกิดศรัทธาเอง นั่นเอิ้นว่าข้อที่ 4 แล้ว บิณฑบาตตามลำดับบ้าน นั่งฉันอาสนะเดียวไม่ยอมลุก บาดนี้ สิกินหยังกินลงไป แต่อย่าลุกออกจากอาสนะนั่งเด้ คันลุกออกจากบ่อนนั่งห้ามฉันอีกเบิดมื้อเลย ยกเว้นน้ำ นั่นน่ะเป็นธุดงค์คือกันเด้ ฉะนั้นอีแม่สังเกตเห็นเพิ่นลุกแล้ว เพิ่นบ่ฉันอีก หลายองค์เพิ่นก็มีถือธุดงค์ข้อต่อมา ข้อต่อมาบาดนี้ ฉันแล้วบ่ลุกออกจากที่นั่งแล้ว ยังบ่พอเด้บาดนี้ ไม่ยอมลุก คลุกข้าวใส่บาตร หมายความว่าตักอาหารลงไปทั้งเบิดในบาตรนั่นล่ะ ตักเฮ็ดหยังบาดนี้ คือพระเพิ่นฉัน อาตมาก็ฉันซุมื้อ ธุดงค์นี่ก็ได้ใน 1 ใน 13 ข้อนี่เนี่ย เพราะเป็นธุดงค์แต่ประกาศที่เฮาเห็นข่าวต่างๆ นี่เนี่ย หมายความว่าบ่ให้ติดรสชาติอาหาร แกง ของหวาน บักผลไม้ น้ำแกง เทลงไปใส่บาตร บ่อยากติดรสชาติอาหาร บ่แบ่งเด้ยาย แก้วไว้นี่ ผักไว้นี่ ลวกผักไว้นั่น มาเด้ เทลงไปในบาตร เว้าก็เว้าซะเนาะ บ่แม่นเว้าให้นั่นดอกยาย เดิกแล้วล่ะ คือฮากหมานี่แม่ยาย ตักลงไปแล้วมันขึ้นอืดยายเอ้ย บ่ต่างจากฮากหมาเลย นั่นก็ธุดงค์เด้นั่นก็ยาย บ่แม่นเอาฮากหมามากินได๋ มันคือซื่อๆ แต่บ่แม่น นั่น เอิ้นว่าคลุกข้าวใส่บาตร บาดนี้ข้อต่อมาประกาศอยู่ป่า บ่นอนบ้าน นอนแต่ป่า เห็นบ่ ซุมื้อนอนยาก ไปนอนป่าเขาก็ไล่ ไปนอนโคกเขาก็นั่น เห็นบ่ยาย ซุมื้อพระก็ลำบากลำบาก สิไปไสต้องประกาศ คันบ่ประกาศเขาบ่รู้จักว่าพระธุดงค์นี่ซุมื้อนี้ยาย อีหลี ย่างซนพระ แต่กี้ย่างซนพระก็ย้านบาปแม่นบ่ ซุมื้อพระอยู่ซื่อมันก็จะมาเหยียบพระพุ้นนี่ ซุมื้อนี้ก็เลย บ่แม่นธรรมดาเด้ อันตรายเกิดขึ้น นั่นล่ะ บัดยังบ่พอ ประกาศอยู่ป่ายังบ่พอเด้ บัดนี้ยาย บัดนี้ ไม่แสวงหาที่มุงที่บัง คันผู้ใดถือกรรมฐานข้อนี้ คันแนวมุงแนวบังเพิ่นก็บ่เข้าไปอยู่เด้ยาย อยู่โคนต้นไม้เป็นวัดนั่นล่ะ อันใบไม้มันเกิดธรรมชาติ บ่มีผู้ใดตั้งใจเฮ็ด เอาสังกะสีมามุง เอาผ้าหญ้าคามามุง คือสมัยก่อนเด้ อันนั้นล่ะ ไม่อยู่ที่มุงที่บัง และนั่งกลางแจ้ง องค์ข้อหนึ่งคักบาด องค์กลางนั่งกลางแจ้งเนี่ย แดดออกมักไปนั่ง สิบ่เข้าฮ่มเด็ดขาดเลย ฉะนั้นเห็นพระเพิ่นนั่งกลางแจ้ง เห็นตากแดด อย่าว่าเด้ยาย ว้าย ผีบ้าติพระอะ ฮ่มก็มีก็บ่ฮ่ม เพิ่นถือธุดงค์ใน 1 ใน 13 ข้อ เห็นบ่ นั่งกลางแจ้ง ยังบ่พอแค่นั้นเด้ บาดนี้ยาย ไปนั่งกลางแจ้งแล้ว แสวงหาป่าช้า บ้านนอนบ่ได้ โรงเรียนนอนบ่ได้ วัดนอนบ่ได้ ต้องนอนป่าช้า ต้องถามก่อน บ่องนี้ฝังไผไว้แน่ บ่องนั้นฝังไผไว้แน่ โอ้ย เห็นพระ เห็นหลุมศพ มักหลายพระนี่ แตะปาก หมานละกูพุ้นแหล้ว ส่ำโยมเห็นงูพุ้นแหล้ว โซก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 พุ้นแหล้ว เห็นบ่ เห็นพระ โอ้ย มาซวยแต่กู หมานบ่น้อพุ้นแหล้ว อันหมู่หากิน หมู่เล่นไฮโล หมู่ไปหายามปลานี่ พ้อพระยามมื้อเช้าบิณฑบาตอยู่หน้าประตูโขง โอ้ย หมานบ่น้อ พ้อพระแต่เช้าแต่น้อ กูบ่ได้น้อ มาซวยแต่เช้าแต่น้อ พุ้นอะ เอ้ย ว่าได้จังใดหมาน ยาย เปลี่ยนใหม่เด้อ เห็นพระว่าหมานเด้อ บัดนี้เด้อ หมานละกู บัดนี้หมานแล้ว สาธุ สาธุเด้อ เห็นงูให้ว่าซวยเด้อ เพราะตั้งแต่เกิดขึ้นมาเนี่ย ยายเคยเห็นงูกัดคนอยู่แม่นบ่ มี เคยเห็นงูกัดคน รอดมีบ่ มี ตายมีบ่ มี ถามเนี่ย ถามบ้านเนี่ย คุณยาย บ้านกกซ้อ บ้านอื่นมานั่งเนี่ย ฟังนำก็ตาม ยายสุภาพก็ตาม ตาบ่ดีแต่หูดีอยู่ ตั้งแต่เกิดขึ้นมาเนี่ย เคยได้ยินข่าวว่าพระกัดโยมเข้าโรงบาลบ่ นั่น บ่เคยได้ยิน เห็นบ่ ข้อยได้ยินอยู่ แต่ข้อยบ่เคยได้เห็น คันพระบ่ได้กัดโยมเข้าโรงบาล แปลว่าพระบ่มีพิษบ่มีภัย ต่อไปเห็นพระให้ว่าโศก โศก โศก ข้าน้อยแล้วเด้อ อย่าว่าซวยได๋บาดเนี่ย เห็นงูให้ว่าซวย ซวย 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 เห็นบ่ ว่าจั่งซี้เด้อ ข้อต่อมาบาดเนี่ย ประกาศอยู่ป่าช้ายังว่าพอเด้อบาดเนี่ย นอนเฉพาะโยมเขาจัดให้ สมมุติว่าโยมอาตมามาพักอยู่นี่ สิพักไสนอนดี กุฏิหลังนั้นเด้อคุณอาจารย์ แม่นสิเป็นกุฏิเก่าพังแล้วก็ตาม ต้องอยู่เด้ ย้ายกุฏิใหม่ก็ตาม เขาซี้ให้อยู่อยู่ คันมีพระองค์อื่นมาขอ โอ้ย ของหลวงพ่อก็ดี แต่ผมเปลี่ยนซะบ่หยัง ต้องฟ้าวสละเด้ คันนักธุดงค์สิบ่โกรธบ่เกลียดบ่เคียดบ่ขมเด้ ในข้อ 12 เนี่ย ข้อสุดท้ายบาดนี้ ยืน เดิน นั่ง ทนได้ บ่นอนดี ธุดงค์ข้อ 13 เนี่ย มื้อนี้เฮาก็ลองถือลองเบิ่งก็ได้ หลังจากข้อยเทศน์จบแล้วก็นั่งมักสอดแกงเลยยาย บ่ต้องนอน ธุดงค์คือกันนี่เนี่ย นั่งทน ยืนทน ห้ามนอน แต่ว่าบาดนี้ เพิ่นสินอนจั่งใดบาด บางองค์เพิ่นถือธุดงค์ตลอดชีวิต บางองค์เพิ่นถือเป็นปี 2 ปี เพิ่นอาศัยนั่งหลับ เคยเห็นคนนั่งหลับบ่ยาย ก้มหน้าก็หลับเด้ เห็นบ่ ส่ำมื้อคืนเนี่ยลุกบ่ได้ เห็นบ่ เบิ่งภาพอยู่ เพิ่นถ่ายทอดสดอยู่พระธาตุขามแก่น หนาวก็หนาว ตุ้มคือนกขุ่มนี่ ตัวไผก็เลย บ่เหลียวเบิ่งหัวล่ะ คอหักซุคนหลับแล้ว มันหนาว ฉะนั้นนี่คือธุดงค์ บัดนี้ของโยมเด้ บัดเนี่ย หันมาเบิ่งของโยมเด้อ ของโยมบ่เอาหลายดอก เอาจัก 12 ข้อ 12 ข้อของโยมเป็นระดับพื้นฐาน พื้นฐานแบบศีลห้า กับสูงสุดศีลแปด เอ้า พื้นฐานของศีลห้า ศีลห้าเฮ็ดได้เด้ เฮ็ดให้ได้เด้อ ซุมเจ้าบัดเนี่ย ง่ายเด้อบัดเนี่ย หยังแหน่ เอิ้นว่าสภาพการขัดใจ และปรับปรุงให้ถูกต้อง แต่งสวยเจ็ดสี เฮ็ดเป็นบ่ พูดดีสองขา นาสาหลากกิน ร้อยลิ้นหลากเล่ห์ บทรักหลากอารมณ์ ห้าข้อได้เด้อยาย แต่งสวยเจ็ดสีแม่นหยัง มื้อนี้อีแม่มาฟังเทศน์ใส่ชุดขาวมา มื้ออื่นไปซ่อนปลาอย่าใส่ชุดนี้เด้ ต้องเปลี่ยนชุดใหม่ ว่าเขามาชวนไปซ่อนปลาแล้ว ว้าย ไปใส่ชุดนี่ละขาวจุนพูนจุนพูน มาห่มสิบ่ว่าบ่แม่นพระเทศน์เด้อ บัดเขาสิบอก แดงจึ่งขึ่ง เขาสิว่า บักทิดมาแต่ไสล่ะเทศน์ บัดสิว่าน่ะ มันเว้าคือพระแท้บ่ว่าล่ะ เอา ต้มอันดี ขอบคุณอนุโมทนาเด้อ โอ้ย เขาทาเว้ย มานอนแม่นเทศน์สอดแกงซะวังมื้อนี้เฮา อันสาธุอยู่ผู้เดียวเด้อยาย สุข่อยสิกลับ ว่าเป็นหยังดอก ว่าแต่ในเงียบมาอยู่ยาย วางใดหลวงพ่อก็ลากไปพู้น หลวงพ่อพระครูนิมิตวิสารคุณ ผู้ใดล่ะยาย เคยได้ยินบ่ พระครูนิมิตวิสารคุณ รู้จักว่าผู้ใด เอาองค์จบวังใดแม่ เทศน์จบวังใดแม่ บ่รู้จักเพิ่นติ องค์เทศน์จบวังใดนั่นแหม พระครูนิมิตวิสารคุณนี่เนี่ย เทศน์จบแล้วลงไปวังใดนั่นแหม นั่งรถตู้กลับวังใดนั่นแหม หลวงพ่อบุญมา ปีนี้เพิ่นได้พระราชทินนาม นายหลวงพระราชทานตำแหน่งพระครูให้เพิ่นตัว พระครูนิมิตวิสารคุณ จำไว้เด้อยายภาพเด้อ พระครูนิมิตวิสารคุณ แต่ข้อยเบิ่งแล้วล่ะ บ่หล่อส่ำพระครูอุดมวรานุวัฒน์ดอก ข้อยเบิ่งแล้ว ตัวเปาะอยู่เห็นบ่ ขนาดตื่นมายังส่ำนี่เด้ยาย บ่ได้หลับบ่ได้นอนก็ได้ แต่งสวยเจ็ดสี หมายความว่าเฮามีผ้าหลายผืน เฮาก็ต้องระวังเด้ ระวังจั่งใด อย่าใช้ฟุ่มเฟือย ประหยัดจะเกิดความมั่งมี ประชันจะเกิดความวิบัติ ประชันหมายความว่าเขามีโต่งสิ้นสีนี่ก็อยากมีนำเขา ซื้อมา 100 กว่าสี บัดใส่แท้ๆ สองสี เต็มตู้อะยะ ผู้ลางคนซื้อถ้วยซื้อชามไว้บักหลายยาย พระมาสวดมนต์ โอ้ย ซุปเปอร์บอก ซุปเปอร์แวร์เต็มตู้ บัดไปยืมถ้วยวัด ข้อยละงืด แล้วซื้อมาหาสิแตกหยัง เอามาโซ่ซื่อๆ ซั่นเด้ หันเบิ่งแล้วซุปเปอร์แวร์เต็มอะยะ มีแต่ถ้วยซ้ำมาโลก ซ้ำมาล่ำ ซ้ำเหล่านี้ แต่งามๆ เนาะ บัดยังบ่ยืมวอวัดอยู่นี่นะ ก็ยังไคอยู่ดอก ยืมเพิ่นก็ส่งอยู่ บางหม่องตู้เอาถ้วยวัด เจ้าของชื่อตุ่น เขาว่า "แม่ใหญ่ตุ่น เจ้าคือเอาถ้วยวัดมา" บ่ได้ว่าเอามาเด้ล่ะ บ่เห็นติ มีวอวัดอยู่ดากมัน อยู่ก้นมัน หาเว้าวอตุ่น ตอนเพิ่นมาเถียงอีกเพิ่นว่า ตั้งหลาย แม่ใหญ่ตุ่น ขอโทษเด้อ คันตุ่นนี่บ่แม่นดอก ตุ่น คนละตุ่น คนละตุ่น แต่งสวยเจ็ดสี หมายความว่าตรวจสอบแต่ละมื้อแต่ละสี สีแต่ละสีก็ให้ความหมายเด้ สีแดงให้หยัง เอา แปลว่าชาติ สีน้ำเงินให้หยัง กษัตริย์ สีขาวให้หยังยาย พระศาสนา ชาติอย่าตัด กษัตริย์อย่าฆ่า พระพุทธศาสนาอย่าทำลาย เห็นบ่ ซุมื้อคนเอาหยังบุนี่มาเล่น เอามาเล่น เอามาทำลาย เห็นบ่ยาย ทำลายจั่งใด ขายที่ที่บ่ควรขาย ซื้อที่ที่บ่ควรซื้อ เห็นบ่ ดูถูกที่ที่บ่ควรดูถูก นั่งอยู่นี่เว้าก็เว้า คันได้ยินเสียงเพลงชาติไทยอยากลุกขึ้นโลดตั๊ว เห็นบ่ อาจารย์พระครูอุดมวรวัฒน์ ขนาดแม่ขาวแม่ชีแท้ๆ ก่อนสิทำการแสดงพระธรรมเทศนา ร้องเพลงชาติไทย บ่จบเพียงพอนี่ อ้าว กล่าวคำเพลงสรรเสริญพระบารมี เห็นบ่ แม่ชีร้องได้ซุคน เห็นบ่ยาย นั่งร้องอย่างดีเด้ เพราะเพิ่นให้เกียรตินักปฏิบัติธรรม แม่ขาวก็ตาม ฮ้องตุ้มต่ำตุ้มต่ำอยู่นั่น นั่นเห็นบ่ แต่ละสีมีความหมาย บาดนี้เว้าก็เว้ามาไกลก็มาเฮายาย หลายสีก็มีความหมายแตกต่างกันเด้ สีทนได้ก็มี สีทนได้อยู่ไสรู้จักบ่ยาย สีหน้านวลอยู่ไส เอา อยู่นำหมอลำหมอกรซิ่ง เพิ่นยังเว้าคือๆ ตั๊วเนาะยายเนาะ ลำไปเนี่ยก็สีหน้านวลคนส่วนมันนั่งๆ ว่าคือเด้เนี่ย เพิ่นหาเว้าใส่กันคือดอก คันเดิกมาเว้าแต่แนวต่ำลงมาเนาะยายเนาะ ตอนเว็นๆ เนี่ยลำเป็นธรรมะธัมโมดีดี เดิกๆ มาลำก็ไปโอไปตัวทีบ อมนะโมเป็นที่ตั้ง อมหอระฆังเป็นที่เพิ่ง ไปตัวทีบละบาดเห็นบ่ ดีมันบ่อมพระอมเณร อันอยู่กุฏิก็ฟ้าวแม่ลงมาเนาะแม่ยาย อันเป็นตาฟังก็ตั้งฟังเด้อ อันบ่เป็นตาฟังก็อย่าฟัง เพราะเฮามีสิทธิ์ในการเลือกแต่ละสี แต่ละสี แต่ละมื้อ แต่ละมื้อได้ แต่งสวยเจ็ดสี หมายว่าเจ็ดมื้อเนี่ย อันใดเป็นประโยชน์ หมอลำบางอันก็เป็นตาฟังอยู่เด้ คนผู้เดียวลำเนี่ย ลำได้สองแง่สองง่าม แง่หนึ่งอาจจะดีมีธรรมะ เห็นบ่ พ่อใหญ่หนึ่งลาวลำ เว้าลาวแทนพระ ลาวเหลือใจหลาย เห็นบ่ยาย ตกถึง 2,500 วัดก็มีแต่หลวงตา เพราะเป็นเจ้าได้เฝ้าอยู่ หายาคู่ยาสาพระหนุ่มๆ แน่นๆ ทั้งเณรน้อย บ่ค่อยมีเอ้ย ลาวเหลือใจแล้ว ลาวเหลือไปเลย อันนี้เป็นตาฟังอยู่ เจ้าฟ้าวกินกาแฟก็มันสิเลยเขาดังเจ้ายาย ทั้งหัวทั้งกินมีความสามารถหลายนี่เด้อก็เลย เห็นบ่ เว้านึกว่าสิจบ ฟังไปทีแรกข้อยก็ฟัง เอ๊ะ ผู้ใดมาเว้าใส่พระแท้เนาะ บ่ได้แท้ ลาวเว้าแทนพระตัวนี้ คิดต่อพระบวชใหม่บ่ได้จักเกือกี่มื้อ บัดสึกออกลาศีล ยากนำการนำงาน ย้านแต่เงินบ่พอใช้ ถืกความลาวอีกบาดนี้ ผู้แต่งข้อยเลยไปถาม บะ บักลำแต่งเองบ่ บ่ พ่อใหญ่คำพาตาจื้น เสี่ยงคำพาตาจื้น เป็นหยังคือเสี่ยงคำพาตาจื้น ปิ้งปั่นข้าวลืมกระพริบตา ตาเลยจื้นเลยยาย เห็นบ่ ควนเข้าตา พ่อใหญ่คำพาลาวเป็นนักบวชเก่า นะ แต่งกลอนดี เห็นบ่ มองออกเลย นะ เห็นบ่ ยาก บวชก็ได้ 3 มื้อ ผู้ลางคนก็บวชแรก ผู้ลางคนก็บวชในการเปลี่ยนแปลง ผู้ลางคนบวชเพื่ออะหยัง บวชหนีสังขาร บวชผลาญข้าวสุก บวชสนุกตามเพื่อน บวชเปื้อนศาสนา มีบวชหลายบวช ผู้ลางคนบวชแรก คันบ่ได้ไอโฟนมันบ่บวช เห็นบ่ยาย ต้องซื้อไอโฟนให้มัน ผู้ลางคนบอกว่า คันบ่มีกองแห่ คันบ่ได้คณะนั้นคณะนี้ บ่บวช เห็นบ่ยาย แห่นี่ม่วนคักม่วนแน่ นางยิ้มเปื่อยๆ ปานจานดาวเทียม เห็นบ่ยาย ดนตรีก็ดังขึ้น ตุ้ม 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 นาคก็เต้นนำเขา ละงึดคักหลายยาย มาฮอดวัด บ่บวชแม่มันดอก มันม่วนนำหมู่ ซั่นว่า เห็นบ่ยาย เสียเลย เห็นบ่นั่นน่ะ บวชแรกอะ เอาไปเอามาน่ะ บ้า อันหมู่บ่ได้แห่ก็อยู่โดนแท้ละเหรอ ถามอาจารย์สมบัติกับอ้ายตัวเป็นผู้ถือบาตรถือหยังแทนพ่อแทนแม่ พ่อแม่ตายเบิดเนาะ บวชฮอดซุมื้อนี้ เห็นบ่ยาย จักสิสึกบ่สึก ถามเพิ่นเอาเด้อ บวชแล้วสิสึกหรือบวชบ่แล้วสิสึกก็บ่รู้จักล่ะเนี่ย เห็นบ่ เนี่ย ก็บ่ได้แห่ได้อยู่โดนบัดนี้ อันหมู่แห่บ่ทอ 2-3 มื้อ นั่นหยัง ยากนำการนำงาน ย้านแต่เงิน เออเอ้ย บ่พอใช้อยู่หั่นล่ะเพิ่น แหม ลำไปพร้อมเจ็บขาไปนำหมอลำก็ได้ ก็โพดก็โพแท้ซั่นน่ะ ก็นึกว่าสิจบไปต่ออีกเด้ยาย เอ๊ะ เอียงหูฟัง เอ๊ะ เป็นตาฟังของเพิ่นอยู่ตัวละนะ เว้าไป มันเว้าแทนพระได้แม่ยาย บัดนี้ยับเข้ามาหาบ้านเฮา บัดนี้ยับมาใส่กันบัดนี้ ส่วนหลวงตาเฒ่า เพิ่นก็ว่าคือๆ เด้ เว้าหลวงตา โยมบ่ไปกินทาน ย้อนสงสัยหลวงตาเฒ่า ก็พอมีอยู่บ้างแหน่ ส่วนหลวงตาแก่ๆ ก็ควรมองเบิ่งข้างเจ้าของบ้าง เบิ่งจั่งใด แม่นความลาวอีกบัดนี้ เขาทำบุญสุนทาน หมอนเอ่ย จานเอ่ย ช้อนเอ่ย ขนไปไว้เฮือนเจ้าของเบิด อันหมู่ทานก็เลยบ่อยากทาน บ่ทานแม่มันดอก มันขนไปแต่บ้านนั่นแหละ เห็นบ่ยาย อันนี้บ่แม่นทุกองค์เด้ เว้าสู่ฟัง หมอลำเขามาเว้าให้ฟังเบิด เห็นบ่ นั่นแต่งสวยเจ็ดสี ข้อต่อมาบัดนี้ พูดดีสองขา อุ๊ย เว้าไปก็มีขาสองขาปานนั้นบ่ คำว่าขาหมายความว่า ขารับขาส่ง ขารับขาส่งแม่นหยัง บ่เห็นบ่ ก่อนสิจบ ซุมเจ้าอาราธนากันแรก อาจารย์สาครมาหาอาจารย์สมบัติ พวกเจ้าจบพรหมมาแล้ว พวกเจ้าว่าจั่งใด คำสุดท้ายยาย กัดอัญชลีอันทิวรังอาจจทา สันติตสันตา ปรจาคสติตา เตเสตุธัมมัง อนุกัมปีมังปะชัง ว่าหยังต่อบัดนี้ นิมนต์เจ้าค่ะ แต่กี้ยายภาพดังกว่าหมู่ ซุมื้อตาบ่ดี บ่เห็นฮุ่งนั่น เห็นบ่ เขาก็เว้ากับวิทยุ 2 ต่อ 2 หมายความว่านิมนต์เจ้าข้านั่นคือหางเสียง คนมีหางอยู่สามหาง บริหารหางให้ถูกต้อง หนึ่ง หางคิ้ว เห็นบ่ คันไม่มัก คันไม่แพง ผู้ใดตัง ตัง ตึงตังโลดเด้ หางคิ้ว ตีซ้ายสิมีโชค ตีขวาสิมีชัย พุ้นเด้ พระเป็นหยังเพิ่นคือบ่ให้มีคิ้วคือโยม เรื่องที่หนึ่ง เพิ่นบ่ให้มีคิ้ว เพิ่นนิมนต์พระหนุ่มๆ แน่นๆ ไปฉันข้าวในวัง นางสนมบัดหลาย เด็กน้อยเกิดใหม่ เด็กน้อยผู้สาวหลาย ว้าย หลวงพี่ พระแต่กี้เพิ่นบ่ให้โกนคิ้วเนาะ ก็เลยตีคิ้วใส่ผู้สาวซั้นเด้ บัดนี้ยาย พระเจ้าอยู่หัวรัชกาลที่ 4 เพิ่นเลยเห็น บัดเพิ่นเลยบ่สบายพระทัย ย้านนางสนมเพิ่นสึกนำพระเบิด โอ้ ย้านพระสึกนำนางสนมเบิดซั้นเด้ เพิ่นเลยไปคุยกับพระสังฆราชว่า ให้โกนคิ้วซะเนาะ อย่างน้อยพระจะตีจั่งใดก็จะบ่เห็นนั่นน่ะ นี่เหตุผลที่หนึ่ง เหตุผลอันที่สอง เกิดจากการรบราฆ่าฟันกันระหว่างยื้อแย่งเมืองกัน ไทยกับพม่าเฮานี่ละนะ บังเอิญว่าพระนี่เขาบัดให้เกียรติ ถือว่าของสูง เขาจะบ่ตรวจสอบเด้ยาย เขาจะบ่จ้ำจี้จ้ำไช บ่ตรวจสอบทรัพย์สิน บ่ตรวจสอบว่าขนหยังมาแหน่ ให้เกียรติพระ อันหมู่พระปลอมมาก็เลยมาปลอมมาเป็นพระซะเด้บัดนี้ มาสืบราชการว่าประเทศไทยเสี่ยงผู้หญิงไว้ไส เสี่ยงเด็กน้อยไว้ไส เสี่ยงอาหารไว้ไส เขาสิออกรบเวลาใด มาเป็นพระก็มาถามเขาตัวบัดนี้ อาหารเสบียงอยู่ตรงไหนนะ เขาเอาไว้บ้านหลังนั้นนะ เด็กเขาไว้ตรงไหน เอาไว้ตรงนี้นะ เกิดคนฉกรรจ์ที่สู้รบฟันเก่งๆ เขาไปฝึกดาบอยู่ตรงนั้นนะ ก็เลยไปบอก เอาไปมา เอ๊ะ ความลับเขารั่วไหลแท้ เขาก็รู้จักบ่องวางอาหาร เขาก็ไฟเผา เด็กน้อยเขาก็จับเป็นตัวประกันผู้เฒ่านี่ เขาก็ฮู้ว่า เกือบเป็นนอนนี่ สืบไปสืบมา ไปสังเกตพระ ว้าย พระหมู่นี้มาแต่ทางใด เห็นบ่ เลยบัดนี้เลยไปซุมกันพระนะ ต่อไปนี่มันมีพวกหนึ่งปลอมเข้ามาบวช พระพม่านี่บ่โกนคิ้ว ก็เลยว่า ต่อไปคณะสงฆ์ไทยให้โกนคิ้วเด้อ ให้เอาคิ้วออก คันผู้ใดคิ้วยังดกอยู่นี่ จับขึ้นศาลตรวจสอบเลย ตัดคอถิ่ม คันสืบได้แล้ว เห็นบ่ยาย พระซุมื้อก็เลย แต่ว่าบ่ผิดวินัยเด้ บ่โกนคิ้วน่ะ นั่นล่ะ พระก็เลยโกนคิ้วออก ข้อยก็เลยเบิดหล่อเลย สิได้ตีนำเพิ่นก็บ่ได้ตีเลยยาย น่ะ ใกล้ฮอดเวลา อย่างมื้อวานนี่ก็เกิดออก เห็นบ่ มื้อวาน มื้อก่อน มื้อวานนี่ก็เกิดออก เห็นบ่ มื้อปลงออกก็ปลงออกนั่น นั่นล่ะก็ประวัติคิ้ว แต่โยมบ่ต้องเฮ็ดคือพระก็ได้ดอก แต่ผู้ลางคนที่แรกดีใจว่าสิบวชบ่ คือโกนกันคิ้วออก บ่ได้แท้ กันของแท้ออก แล้วเอาของใหม่มาใส่ ป๊าด คิ้วหยังโก่งฮอดกกหูข้อยเลย งึดคักหลาย มันร้านใดน้อ เฮ็ดคือคักคือแน่แท้ ผู้ลางคนคิ้วแทงฮอดหน้าผาก ป๊าดโธ่ คันมื้อใดเพิ่นนั่งอยู่กับแว่น มีชั่วโมงอยู่กับคิ้ว เพิ่นเขียนงามๆ ตั๊ว อะตึ๊ด ละกะตึ๊ด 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 ป๊าด ตั้งแต่กกฮอดปลาย งามๆ คันมื้อใดมีเวลาเขียนเด้ คันมื้อใดอารมณ์ร้อนรุมเร้า บ่มีเวลาเขียน งอคือฮวงคุนี่ล่ะ แล้วมันก็บ่โก่งคือคันศรซะนั่นก็เลย อันนี้นี่เอิ้นว่าแต่งสวยเจ็ดสีผู้ดีสองขา นี่หางคิ้ว ก็อย่าไปใส่ใจหลายยาย แม่นเขียนแล้วก็บ่เห็นคิ้วเจ้าของดอก ย่างไปหาผู้อื่น มีแต่ผู้อื่นเห็นคิ้วเฮา ผู้ฮักเขาก็คาดหวังย้อง ผู้ซังเขาก็ขี้เดียด เอ้ย คิ้วบ่คือบ้านคือเมืองนะ ผู้ซังเฮา มันเฮาเขียนงามปานใดมันก็ซัง อีหลี นั่นคือหางคิ้ว ต่ำลงมาหางตาบัดนี้ ผู้ลางคนซังผู้อื่นมองด้วยหางตา ผู้ลางคนฮักผู้อื่นเบิ่งด้วยหางตาเด้ สึกใจแล้วเว้ย บัด อยากรู้จักว่าลาวถืกใจหรือผิดใจ ถามอาจารย์สมบัติเบิ่งเด้อ ตอนนี้เป็นนกขุมแล้ว ขึ้นหัวแล้วเด้อ หนาวแท้วะ คนขี่รถผ่านไปผ่านมา เขาบ่ว่าพระเด้ เขาว่านกขุม เอ้ย นกขุมหยังโตนี้ก็ยิ่งนั่งสูงเด้อ ซ้ำยามหนาว สมัยข้อยเป็นเณร ข้อยจำได้ยาย ผ้าห่มข้อยปกหัวไปจั่งซี้แหละ ข้อยย่างผ่านร้านตำบักหุ่งแหม เออ มันหนาวเนาะ 3 ทุ่ม มีหมอลำอยู่ในวัดเนาะ มันอยู่ในบ้านดอก ย่างผ่านบอก ซื้อตำบักหุ่งบ่หำ ว่าซั่น มาเอิ้นข้อย ข้อยมา เอ้า เขาบ่เห็นว่าเป็นเณรเนาะ ผ้าห่มตุ้มนี่สิเนาะ ตุ้มจีวรเบิดน่ะ เอาตำบักหุ่งบ่หำ ว่าซั่นว่า อันนี้หมายความว่าหางตา มองคนด้วยหางตา เกิดปฏิกิริยาขึ้นให้เห็นภาพ บัดนี้ยังว่าพอเด้บัดเนี่ย หางสองหางนั่นผ่านไป หางสำคัญสุดบัดนี้ แม่ภาพเอ๋ย หางเสียง นั่งอยู่นี่บริหารหางเสียงได้ซุคน หางเสียงแม่นหยัง รักกันใหม่ๆ หางจะยาว นานๆ เข้าหางจะสั้น พอผิดใจกันหางจะด้วน ใหม่ๆ แต่เป็นสาวอ้อๆ ลองเบิ่งแม่เอา ภาพจ้า หางยาวตั๊ว แม่ภาพตะกี้ เออ หลายแม่ลองเบิ่งซั่นแหล้ว ว่าแต่แม่ภาพ ซุมเจ้าคือกันแล้ว เอิ้นชื่อหยัง สมจ้า เบิดอะ นี่เรียกว่ารักกันใหม่ๆ หางเสียงจะยาว นานๆ เข้าหางเสียงจะสั้น ภาพ ว่ะ บ่มีจ๋าได้หือเด้อบัดเนี่ย เห็นบ่ นานๆ เข้าหางจะสั้น พอผิดใจกันหางจะด้วน บ่มีหางเด้อบัด ภาพมิด บ่ตอบ ภาพเซย บ่มีเสียง ภาพ เห็นบ่ยาย ค้างใส่ซ้ำ เห็นบ่ เนี่ย ฉะนั้นรักษาหางเสียงไว้เด้อ ดีแล้ว พอจบปั๊บมันวังประชัง นิมนต์เจ้าค่ะ พุ้นนะ บ่ธรรมดาเด้ เฮ้ย ขนาดพระเอิ้นเทวดาก็ยังเอิ้นเนาะ แต่ว่าเอิ้นเทวดา เอิ้นม่วนแม่นอาจารย์สมบัติเด้อ สุรสังสเสนัง เอาฮ้องแฮงมันก็จะว่าเขาเป็นบ้าบ่ เดิกเดินเที่ยงคืนปานนี้เฮ้ยยาย เออ ตื่นมาเขาว่าเป่าแล้ว เอาแล้ว ของขึ้นแล้ว พวกนั้นได้ไหวแล้ว อันนี้แต่งสวยเจ็ดสีผู้ดีสองขา ขาไปขามาหางเสียง นาสารากิน หมายความว่าหยัง ซุมเฮาเจ้าข้อย คันน้ำบ่อาบ ยากอยู่เด้ยาย ย่างผ่านมีกลิ่น ต้องหาแนวประดับ ปิดปิ่นเอาไว้ บ่ใส่สบู่ก็เป็นหยังเกิดขึ้น บ่สระหัวอิหยังสิเกิดขึ้น เห็นบ่ เพิ่นจึงมีแนวประดับประดาเอาไว้ ปิดบังเอาไว้ รักษาเพื่อเป็น เอาว่ารักษาโรคที่มี เห็นบ่ แปรงฟันย้อนหยัง คันมีขี้แข้ว คนได้กลิ่น สวัสดี แล้วเด้ คันแม่นแปรงฟันอมน้ำยามัน มันหอม ไผก็อยากฟัง เห็นบ่ยาย นะ นั่งขึ้นรถขึ้นลา นั่งรถโดยสารนี่ นั่นล่ะ นาสารากิน ก็หมายความว่าเปลี่ยนแปลงตามสถานะ และส่วนมากเขาสกัดมาแต่แนวดีๆ เด้ สกัดจากดอกกุหลาบ สกัดจากดอกมะลิ เห็นบ่ มีแต่แนวหอมๆ เนี่ยมานี่ มีบ่ น้ำหอม สกัดมาจากดอกว่านขี้ มีอยู่บ่ยาย บ่มีเด้ แม่นบ่ น้ำหอมแต่ดอกว่านขี้ เห็นบ่ ทาปั๊บเหม็นอึมเลย แม่นบ่ ฉะนั้นเขาก็สกัดมาจากของหอม สิ่งเหล่านี้ก็ต้องมีบ้าง เห็นบ่ อันนี้เปรียบเหมือนศีลห้านี่ หมู่ศีลห้านี่ ห้าข้อที่ว่ามานี่ ศีลแปดห้ามประดับประดาด้วยของ อันหมู่นี้เพิ่นห้ามเลย หน้ามันสิเหี่ยว ปล่อยมันเหี่ยวก่อน กลับมาบ้านจั่งเฮ็ดให้มันตึง นั่น บัดนี้ นาสารากิน ร้อยลิ้นหลากเล่ห์ บางครั้งแม่ออกนี่เว้าได้ บางมื้อเว้าได้เด้ เว้าให้เปรียบเทียบระวังให้เกิดปัญญา ผัวก็บ่งามบ่หล่อดอก แต่ว่าเฮ็ดจั่งใดผัวสิมีกำลังใจเฮ็ดงาน โอ้ย ผู้พ่อผู้หล่อเนาะ ขยันฮ้าย โอ้ย เบิดมื้อเนาะยายเนาะ เมียก็บ่งามดอก ผัวก็ตั๋วเอา โอ้ย ย่าๆ ล้างถ้วยอยู่บ่จ้า อุ้ย เนาะยายเนาะ ไผกับไผเถาะเว้ย เนาะ ล้างถ้วยเบิดมื้อเลยเนาะ อยากสวยล้างชาม อยากงามมาล้างถ้วย เพิ่นอยากสวยอยากงามล้างแม่นกะละมังพร้อมหมดแล้ว นั่นคือคำเว้าของคนสามารถที่จะพรรณนาขึ้นมาได้ นี่คือเหตุผลเด้ ห้าข้อแล้ว ไปเบิ่งข้อต่อไปบัดนี้ สูงขึ้นมาระดับศีลแปด ผู้มีศีล เบิ่งซุมเฮาสิเฮ็ดได้จักข้อ ถือสัตย์ ตัดโกรธ เว้นโทษทางวาจา อ่อนน้อมถ่อมกายา ให้ทานเถิดหนา เคารพสกุณา เลี้ยงดูบิดามารดาให้ดีเลิศ เจ็ดข้อ อย่าฟ้าวหาวยาย คันได้ก็อย่าให้เกินสามเด้อ คันสามหาวแล้วคบบ่ได้ นิสัยบ่ดี เอาสองเคิ่งยาย คันครั้งที่สามมันสิออกก็ เอ้า เฮ็ดปากจู่ๆ มันสิบ่ได้ออกว้า สบายเนี่ย พวกมีแมส ฮูทางหาว บ่ต้องใส่มือปิด ถือสัตย์แม่นหยังบัดเนี่ย ฟังดีๆ เด้อ ผู้บ่มีโชค บ่มีลาภ เฮาสัญญาหยังกับเขาไว้ ฟ้าวไปแก้ ผู้ลางคนนี่ ยามอยากได้ของเขานี่ สัญญาตะพึดตะพือ คันมาแท้ๆ บอกแท้ๆ เอาแม้สิเฮ็ดบุญให้ ตั๋วผี ตั๋วสาง ตั๋วเทวดา ยังว่าพอ ตั๋วฮอดพระ คันแม่นผู้ข้าถืกเลขงวดนี้ โบสถ์ก็สิซ่อยหลวงพ่ออยู่เด้ บัดพอถืกมา ฝันเองเด้ล่ะ เห็นบ่ยาย บัดพอถืกมา ฝันเองเด้ล่ะ ฝันยังมาตรงคักตรงแน่แต่ว่า ตรงกับหลวงพ่ออีกต่างหาก บ่ธรรมดา แต่ปานนั้นทุกเช้าก็ยังบังคับให้หลวงพ่อฝันอยู่เนาะ หลวงพ่อบ่ฝันแน่ติ ข้อยบ่มีเวลาดอก บิณฑบาตอยู่ เจ้าสิให้ข้อยบิณฑบาตเทิงฝันพร้อมกับหลับในตายเท่านั้นแหล้ว นั่นคืออันที่หนึ่ง ถือสัตย์ เฮาลักทรัพย์สัตย์ผู้ใดไว้ หรือรับปากผู้ใดไว้ เฮาต้องไปเฮ็ดเด้ เฮาบอกว่าข้าวหม้อแกงหม้อ เฮาบ่ได้บอกว่าเลี้ยงคนเบิดบ้านเด้ เฮาก็แก้ซะติ บ่เห็นติแม่ใหญ่ลาวไปแก้บน ลาวไปรับปากหลวงพ่ออยู่ในโบสถ์ แต่ลาวบ่เป็นผู้แก้ดอก แต่ผู้แก้ ผู้พระผู้แก้ให้ ลาวก็บอกว่าคันถืกเลขงวดนี้ สิถวายไข่ 500 ฟอง ลาวก็ถืกอีหลี แต่ถืก 20 บาท มันละบ่พอซื้อไข่ไก่ 500 ฟอง ลาวทุกข์อยู่บัดนี้ บ่เข้าวัดซั้นแหล้ว อายหลวงพ่ออยู่ในโบสถ์ หลวงพ่อก็เลยถาม ยายคือบ่ไปวัด อย่าว่าซั้นว่าซี้เด้อหลวงพ่อ ข้าน้อยขอบ่สารภาพเด้อ ข้าน้อยผิดคำมั่นสัญญากับหลวงพ่ออยู่ในโบสถ์ มาถืกเลขสิถวายไข่ 500 ฟอง ข้าน้อยมาถืก 20 บาท ข้าน้อยเงินบ่พอซื้อไข่ ข้าน้อยเลยบ่กล้าไป พระก็เลยถามคืน เจ้าได้บอกเพิ่นบ่ตอนเจ้าอธิษฐานน่ะ ว่าไข่เป็ดหรือไข่ไก่ ข้าน้อยว่าแต่ไข่ 500 ฟอง ปลอดภัย เอาเงิน 20 บาทที่ถืกเลขไปซื้อหมกไข่ปลาเด้อ หมกเดียวเกิน 500 ฟอง ไปแก้ โอ้ย ลาวดีใจ ลาวฟ้าวไปซื้อหมกไข่ปลา ถามซื้อตั้งแต่ร้านค้าพี้ละไป ผู้ใดขายหมกไข่ปลา ซื้อนะ สิไปแก้บน แก้มาแล้ว ลาวก็ถือสัจจะเนี่ย ฉะนั้นข้อแรกนี่ต้องมีสัจจะ นั่งคือกันยาย ผู้ลางคนตั้งใจจะเดินทางไปปฏิบัติธรรมร่วมกับพระครูอุดมวรานุวัฒน์ จะไม่ยอมนอน 3 ทุ่มคอตกแต่แสะแล้ว ช่วงตี 4 ตี 5 ซื่นมากอกบัดเนี่ย ผู้ใดฟังเทศน์สอดแจ้งในเมื่อคืนนี่ ส่ำกันกับหมู่ไปพุทธาภิเษก สายศีลโอโยงอะยังอยู่ เพิ่นบัดง่วงนอน 6 ทุ่ม เพิ่นก็ย้าน เพิ่นสวดมนต์ยามพระสวดบ่เข้า นอนลงไปก็มัดคอเจ้าของพร้อมบัดนี้ เทิงหลับ หมู่ติ่งบัดใดก็คือจั่งพวกผูกคอตายนี่แหม กระตุกคออยู่แหม โอ้ย มันบ่ไหลไปคือจั่งไฟฟ้าดอกเว้ย ก็ลุกขึ้นมาสวดนำเพิ่นทนได้เอานั่น บ่แม่นว่า โอ้ย คันไหลได้ก็บ่ต้องไปแล้วเนาะยายเนาะ ต่อแม่นแต่ในวัดมาฮอดเฮือนเฮาพี้แล้ว นอนท่าเลยแล้วแม่นบ่ คันมันไหลมาอีหลีอะ ฉะนั้นนี่คือถือสัตย์ สัจจะต้องนั่นเด้ จริงจังเด้ แม่นคือพวกไปจำศีลบ่มีสัจจะบ่ได้เด้ คืนสุดท้ายบ่พากันนอนเนาะ สิพากันนั่งสอดแจ้ง ห้ามเว้ากันเด้ โอเค นั่งคนละมุม คนละมุม โอ้ย ตี 2 เท่านั้นแหละ เทียนถืกลมพัด พับ ดับ ข้อยก็สิจาดเทื่อเดียวนี่แหละ ข้อยย้านพวกอยู่ในเฮือนอื่นเขาตื่นมาเบิ่งเฮา พอเทียนดับ ยายคนแรกบัดเว้าขึ้นมาบัดเนี่ย สู ผู้ใดมีไฟจุดแม่ ว่าซ่า ยายคนที่สองเห็นยายที่สองเว้า ยายที่หนึ่งเว้า ด่าแม่ เจ้าปากเฮ็ดหยังคือว่าสิบ่ปาก พวกบ่มีสัจจะ ว่าซั่นว่า ยายคนที่สามด่าสองยายนั่น พวกเจ้าเป็นบ้าแล้ว ด่ากันสองคนนี่ ห้ามว่าสิบ่เว้า คือบ่เว้า เว้าหาสิแตกหยัง ว่าซั่นว่า ยายคนที่สี่นั่งอยู่ซื่อๆ หัวขึ้นเบิดแฮง กูว่าแล้ว มีกูผู้เดียวบ่เว้านำหมู่ ว่าซั่นว่า เห็นบ่ยาย พวกบ่มีสัจจะ เห็นบ่ คันบ่มีสัจจะแล้วมันยากโลดเด้ เรื่องหนึ่งเฮาเห็นอยู่ตั๊ว เทวดาลองใจ พ่อใหญ่ลาวไปตัดฟืน ลาวบ่ได้ตั้งใจดอก ลาวฟันไปฟันมา ขวานลาวบัดหล่อน ขวานหล่อนลงน้ำจุ๋ม ลาวก็เลยงุ้ม งุ้มเท่าใดก็บ่ได้ เลยมีพ่อใหญ่หนึ่งเป็นเทวดานั่นล่ะ งุ้มมาให้ลาว ลองใจเบิ่งว่าพ่อใหญ่นี่สิมีสัจจะบ่ เพราะคนซุมื้อบ่มีค่อยมีสัจจะ งุ้มมาได้ อันพ่อใหญ่ อันขวานเงินนี่แม่นของเจ้าบ่ พ่อใหญ่ลาวเป็นคนมีสัจจะ บ่แม่นตั๊ว ว่าซั่นว่า งุ้มได้อีก ได้ขวานทองคำ อันขวานทองคำแม่นของเจ้าบ่ บ่แม่นแหม ว่าซั่นว่า ไปงุ้มได้ของลาวบาดขึ้นมาน่ะ อันขวานเหล็กบินนี่แม่นของเจ้าบ่ แม่นแล้ว แม่นแล้ว เทวดาก็เลยมอบทองคำให้หลายกว่าเก่ายาย เป็นถุงปุ๋ยบัดน่ะ แบกไปบัดบ่หนัก บัดฮอดเฮือนจั่งใส่ได้ หมู่ได้ยินบัดนี้ บ่อึด คันถืกเลขเอ่ย มีเงินเอ่ย เห็นบ่ อยู่บ้านผาน้อย 35 ล้าน บ่ได้ใช้จักบาท ไปเอาเงินมาแล้วยาย หมู่มายามดูหลาย มีแต่เศรษฐีมาหา เขาเอิ้นเศรษฐี เศรษฐี คุยนำผู้นั้น คุยกับผู้นี้ เบาหวานขึ้นตายคาที่ บ่ได้กินยา เห็นบ่ 18 ล้านอยู่เชียงคานก็บ่ได้ใช้ยาย ย้อนหยัง ความดันเจ้าของขึ้น พอถืกเลข 18 ล้านเท่านั้นล่ะ ซักคาที่เลย ตายคาที่เลย เห็นบ่ อันซุมเฮานั่งอยู่นี่ก็เฒ่าแล้วก็อย่าอยากถืกเด้อ เลข ถืกก็ถืกน้อยๆ อย่าถืกหลายเด้อ อย่าถืกหลาย อย่าถืกหลายเถาะ เอาจั่งซี้ซะ มีการทดสอบ มื้ออื่นเช้าไปยืมอันแนวใส่หูของหมอโรงพยาบาล รพ.สต. มาทดสอบเด้อ คันผู้ใดซื้อเลขใกล้ฮอดงวดเลขสิออก ยัดใส่หูแล้วก็ฟังหัวใจเต้น รางวัลที่ 1 เขาประกาศได้ไหม งวดประจำวันที่ 1 กุมภาพันธ์ พุทธศักราช 2566 เลขสิออก คันหัวใจเต้นปกติ พากันซื้อต่อ อันนี้เต้นปกติให้ซื้อต่อ แต่คันได้ยินขึ้นมา รางวัลที่ 1 งวดประจำวันที่ 1 กุมภาพันธ์ พุทธศักราช 2566 เลขที่ออก อย่าซื้อต่อ เซาซื้อ คันเต้นจังซี้ บัดหมู่ได้ยินก็เลยไปถาม เจ้าเฮ็ดจั่งใด เจ้าคือรวย ได้เงินคือเป็นเศรษฐี ได้มีทองคำ ข้อยไปเฮ็ดขวัญหล่อนลงน้ำ เทวดาเพิ่นก็เลยลองใจ งมได้อันแรกข้อยก็บ่เอา บ่แม่นของข้อย ข้อยสิเอาเฮ็ดหยังล่ะเนาะ ว่าซั่นว่า อันที่สองก็บ่แม่น ว่าซั่นว่า เพิ่นก็เลยเอาทองคำให้ ว่าซั่น เว้าส่ำนั้น ไปซะแล้วบัดนี้ อยู่หม่องใดน้อ วะนะ ไปหาหม่องเก่านะ หม่องใดน้อ หม่องใด ไปเห็นฮอยบากเก่าบัดนี้ แล้วก็ทำท่าบากปั๊บปั๊บปั๊บ โยนขวัญเบิดด้ามเลย หำจุ้ม รอไปรอมา เทวดาก็ออกมาคือกันบัดนี้ ว้าย คือมาเฮ็ด เบิ่งไปเบิ่งมา โอ้ย ผู้ใหม่ตัวนี้นะ เอาลองไปใหญ่เบิ่งกันนะ งมได้ บิบเปลี่ยนกัน เป็นไอ้ขวัญทองคำ แม่นขวัญเจ้าบ่ ว่าซั่นว่า แม่นของข้อยนี่ล่ะ เทวดา อุ๊ย โอ้ บักนี่มันมาตั้งใจมาหลอกกูตัวนี้วะเนาะ เว้าเสร็จแล้ว แล้วหายตัวไปยังบ่พอนะ เอาขวัญไปนำบัดนี้ ยายหางมจั่งใดก็บ่พ้อ เห็นบ่ เสียฮอดขวัญบัดนี้ เห็นบ่ยาย ขึ้นน้ำก็บ่ได้ มีแต่อีปิงบัดนี้ เห็นบ่ นั่นคือคนโลภเกินไปน่ะ เห็นบ่ บ่มีสัจจะ ต่อไปนี้คันบ่ได้มีสัจจะ ให้ระมัดระวังเด้อยายเด้อ ต้องฝึกให้มีสัจจะ รับปากจั่งใด เฮาเฒ่าแล้ว ให้คนมีสัจจะ กลับไปบ้านสิบ่จ่ม สิบ่ป้อย เครียดปานใดก็สิบ่ป้อย ก็สิบ่จ่มหั่นน่ะ เห็นได้ยินข่าวว่าบ้านใดป้อยเก่ง อาจารย์สมบัติเพิ่นสิประกวดป้อย ซ้อมไว้เด้อ กกซ้อเฮาก็ได้ซ้อมไว้ แต่ว่าเว้านิทานให้ฟังเรื่องหนึ่ง แม่ใหญ่หนึ่งลาวป้อยชนะเลิศ แต่แข่งขันกันป้อย ผู้ลางคนขึ้นไปป้อย ขึ้นไปด่าน เอิ้นหาทั้งตับ ทั้งปอด ทั้งไส้ กินตับ กินปอด กินหัว กินหาง ด่าไป มีแม่ใหญ่หนึ่งขึ้นไปเว้าประโยคเดียว ห่าสวบมึง ชนะเลิศแม่ใหญ่ เพราะว่าห่าสวบกินเบิดโตแม่ ห่าสวบมึง ว่าซั่นว่า กินเบิดโต ชนะเลิศซ้ำ เห็นบ่ นี่ถือสัตย์ อันที่สอง ตัดโกรธบัดนี้ นั่งอยู่นี่เว้าก็เว้าเด้ ผู้ลางคนก็เครียดให้กันอยู่เด้เนาะยายเนาะ เครียดให้กันจนเฒ่าจนตายก็บ่ไปเผาผี ปวดขี้ก็บ่หันดากไปเฮียนผู้ซังเด้ ผู้ลางคน ฉะนั้นตัดโกรธตัดได้จั่งใดบัดนี้ เฮาต้องเบิ่งว่าเฮาโกรธเรื่องหยัง เฮาซังเขาเรื่องหยัง คิดว่าเขาสิซังเฮาบ่ซั่นนะยาย ซังคือกัน เฮาซังแบบหยัง เฮามีบ่ให้ทาน มีบ่ยาย คันเฮาบ่มีให้ทาน แปลว่าเฮาบ่เคยให้เขา เขาสิให้เฮาติ ให้ติล่ะ นั่นน่ะ หาวแล้วหาวอีกก็เอาเถอะ เต็มที่อะ กาแฟปลอมมั้งเนี่ย อย่าว่าแต่กินเถาะ อาบซื่อๆก็บ่หายง่วงเลย คันอาบเนาะยาย คันได้ที่แล้ว เนี่ย ฉะนั้นนี่คือข้อนี่สำคัญ ตัดโกรธ ตัดได้จั่งใด คิดว่าคัน ให้สังเกตง่ายๆ คันฮูดังทั่งออกมา ลมเริ่มฮ้อน แปลว่าเฮาเริ่มซังแล้ว หันใจผิดปกติ เริ่มซังแล้ว เห็นบ่ยาย คันคนอารมณ์ดี เห็นบ่ พุทโธ คันสูนขึ้นมานี่ บ่มีผู้ใดดอก ใจเย็นบ่ยาย มีแต่ใจฮ้อนๆ ทั่งดังอยู่ อืด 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 กลับไปนี่ คันถืกด่าลองเบิ่งซะแล้ว ผู้ลางคนนอนบ่หลับเด้ คิดคำด่าสิบ่เท่า เอาคืนมื้ออื่นพุ้นแหละ นั่น ตัดโกรธ ตัดออกให้ได้ พยายาม พยายาม ลดละเลิก เว้นโทษทางวาจา พูดคำหยาบ พูดส่อเสียด พูดเพ้อเจ้อ เว้นได้จั่งใดบัดนี้ ให้เว้าก่อนคิด หรือคิดก่อนเว้า ให้คิดก่อนสิเว้า เว้ากับผู้นี้เว้าจั่งใด เว้ากับผู้นี้เว้าจั่งใด บางครั้งเห็นบ่ ย้อนบ่คิดก่อนเว้าเนาะ หยิบโทรศัพท์ขึ้น เอาของหลวงพ่อมาเว้าก่อน เจริญพรหลวงพ่อ นั่นเห็นบ่ นั่นย้อนบ่คิดเด้น่ะ พระก็บ่คิดคือกัน สวนคือกันแล้ว นมัสการโยมคือกันแล้ว คุณโยมมีอะไรหนอ ยังเอาของพระมาใส่อีกอยู่เด้บัดนี้ เพราะพระว่า คุณโยมมีอะไรหนอ อาตมาจะมานิมนต์อาตมา ว่าซั่นว่า หือ อีหยังเนาะ อาตมาสิมานิมนต์อาตมาบัดนี้ โยม อาตมาเป็นของอาตมา นั่นแหละ อาตมาจะนิมนต์อาตมา ว่าซั่นว่า เห็นบ่ยาย จักของผู้ใดเป็นอาตมา อาตมา พ พระก็สิว่าจั่งใดแล้วบัดนี้ โยมเอาอาตมาไปแล้ว ให้พระว่าใหม่บ่ยาย อัตมึงจะมาอะไร ว่าซั่นบ่ยาย มันก็บ่ได้อีก แม่นบ่น่ะ นั่นคือเหตุคือผลว่าเป็นโทษทางวาจา อ่อนน้อมถ่อมกายา ฮวงข้าวฮวงใดเม็ดมันเต็ม มันสิเฮ็ดให้ต้นข้าวเนี่ยอ่อนนุ่ม ยุบ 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 เห็นบ่ยาย ฮวงข้าวฮวงใดมันลีบ มันบ่มีเม็ด สั้นเกเร แข็งกระเดอยู่ เห็นบ่ยาย บ่มีความนอบน้อม ลมพัดมาหักก่อนหมู่ เซก่อนหมู่ อันนุ่มๆ อยู่ได้ โอ้ย นุบนับ นุบนับ นุบนับเด้ มันธรรมดาเด้ อ่อนนุ่มอ่อนไหว คนคือกัน อ่อนน้อมถ่อมกายวาจาสุภาพ ซึมซาบใจคน ผู้คนสรรเสริญ กระด้างถือดีมิมีจำเริญ น่ารักเหลือเกิน อ่อนน้อมถ่อมกาย เห็นบ่ อ้าว พร้อมแล้ว อิมินา สกาเลนะ ตัง พุทธัง อภิปูชยามะ คือน้อมกายน้อมใจถวายสิ่งที่จะบูชาพระพุทธเจ้า นั่นเห็นบ่ เฮาบ่รู้จักคำแปลซื่อเด้ บางครั้งเฮาน้อมไปทีแรกเนี่ย ถวายของยังน้อม เห็นบ่ ถวายของพระแล้วก็ยังกราบยังไหว้ นั่นคือนอบน้อมเด้น่ะ นั่นเห็นบ่ นี่ตัวนี้ อ่อนน้อมถ่อมกายา ให้ทานเถิดหนา การให้ทานแม่นหยังบาดเนี่ย นั่งอยู่นี่ก็ให้ทานเด้อ หนึ่ง ให้ทานหาว หาย หาวอยู่แต่บ่ยอมหนี ก็อยู่นี่ล่ะ คันหาวบ่หนีให้อยู่อยู่ คันหาวหนีบ่เป็นตาอยู่เนาะยายเนาะ ทานแบบใด ทานเพื่อได้คุณภาพ ทานแล้วได้ญาติมิตร ทานแล้วปิดช่องว่าง ทานแล้วหาทางขึ้นสวรรค์ คือก่อนอื่นเฮาจะไปสวรรค์ก่อนล่ะ จั่งสิมาเกิดเป็นนั่นเป็นนี่ เห็นบ่ ขนาดพระพุทธเจ้าทุกพระองค์ก็ขึ้นสวรรค์ก่อนเด้ อยู่สวรรค์ชั้นดุสิตพุ้นน่ะ จั่งลงมาเกิดเป็นมนุษย์ นั่น เห็นบ่ นี่คือให้ทานเถิดหนา เคารพสกุณา สกุลของเฮาแม่นตระกูลหยังบัดนี้ คบคนให้ดูหน้า ซื้อผ้าให้ดูเนื้อ กิริยาอาการบ่งบอกถึงตระกูลมูลชั้นมูลชาติของเรา พระนี่เพิ่นเอิ้นว่าตระกูลของพระ เอิ้นว่าสักยบุตร บุตรของพระพุทธเจ้า โยมเขาเอิ้นว่าอุบาสก ผู้ใกล้พระรัตนตรัย อุบาสิกา ผู้นั่งใกล้พระรัตนตรัย นั่น ซุมเจ้านี่คืออุบาสกอุบาสิกานี่นั่งใกล้พระพุทธพระธรรมพระสงฆ์เด้เนี่ย ซุมื้อนี่บ่ค่อยนั่งใกล้ดอก นั่งไกลเอายาย บัดแก่ของดีนี่อยากนั่งใกล้ บัดแก่กันอื่นอยากนั่งไกล แม่นบ่ยาย ใกล้สิ้นเดือนมา พลคนดับฮอดวิทยุซ้ำ เห็นบ่ ย้อนหยังยาย ย้อนย้านนั่งไกล นั่งไกลนี่ล่ะ เพราะว่าใกล้สิ้นเดือนไปยังยาย ค่าน้ำค่าไฟก็จะ เดือนนี้กูบ่ฟังเว้ย กลางเดือนกูจะฟังเว้ย เสยเด้เนาะ ผู้ลางคนเนาะยาย บางคนเสยพุ้นน่ะ ประกาศลงไป นั่น โอ้ ดี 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 ยายภาพมันก็ดี หลายๆ ยายก็ดี หลายๆ น่ะ เห็นบ่ พวกเจ้านี่ก็ดีเบิดละ บ่ถิ่มวัดถิ่มวาดอก แม่นสิเกิดเป็นคนหรือเกิดเป็นหยังก็สิบ่ถิ่มมั้งนี่ แม่นบ่ยาย เพราะว่าหยังวะติ พอเบิ่งแล้วมัน เอ้า บัดนี้เป็นโทษทางวาจา อ่อนน้อมถ่อมกายา อันนี้ก็เอาผ้าห่มมาให้แต่ผู้อื่น มาเจ้าของหนาวอยู่บัดนี้ เบิดแล้วเด้อ โอ้ยเนาะ อันก็ได้บริการแต่ผู้อื่น บัดนี้ นั่งหนาวอยู่บัดนี้แม่ข้อยเอ้ย อ่อนน้อมถ่อมกายา ให้ทานเถิดหนา เคารพสกุณา คือตระกูลเฮา ข้อสุดท้าย ข้อสำคัญ เลี้ยงดูบิดามารดาให้ดีเลิศ มื้อนี้เพิ่นเฮ็ดบุญ บุญแก่เขาหาผู้ใดนี่ ผู้ใดเป็นผู้ใดตายนี่ ไปอ่านชื่อผู้เป็นเป็นผู้ตายกลับกันก็ซวยอีกแล้วนี่ คุณตากองศรีนี่คือผู้เป็นหรือผู้ตาย ผู้ตายเนาะ คุณแม่ผัดนี่เป็นหรือตาย ตาย คุณตากองศรี เอ้า ชื่อ โอ้ สองรอบตัวเนี่ย ผู้เดียวกัน อ๋อ ปลอดภัย เขียนไว้เพิ่นก็ลืมบอกเนาะ บางงานเนาะ อ่านมาฟาดไปอ่านผู้เป็นเป็นผู้ตาย อ่านผู้ตายเป็นผู้เป็น บัดผู้เป็นนั่งอยู่ซื่อตกใจตาเหลือกอยู่ย้านตาย ผู้ตายเพิ่นบ่อ่อนซ้อนแล้วเนาะ นี่คือเหตุคือผลตัวสุดท้าย เคารพสกุณา เลี้ยงดูบิดามารดาให้ดีเลิศ เฮาสิรู้ได้จั่งใดว่าเฮามีความกตัญญูต่อพ่อต่อแม่ มีแปดข้อต่อไปนี้เป็นข้อการันตี ใครนึกถึงแปดข้อต่อไปนี้ ชื่อว่าเป็นคนกตัญญู ให้อนุโมทนาเจ้าของ สิทำมาค้าขายสิขึ้น สิร่ำสิรวย สุขภาพแข็งแรง โรคภัยไข้เจ็บก็สิบ่มาเบียดมาบัง มาก็มาน้อย หนักก็สิไปเป็นเบา เบาหายปุ๊ดไปเลย หนึ่ง นึกถึงเรื่องที่พ่อแม่เคยเล่า จำได้บ่คำเพิ่นเว้า หรือจำได้คำด่าของเพิ่น คำดีๆ ที่เพิ่นเว้านำ อีหล่าบักหล่า ถอดเกิบก่อนจั่งกินข้าว ล้างมือก่อนจั่งนั่น ปูที่นอน ลุกแล้วต้องฮื้อ นั่น ทำงานนั่น ลุกแต่เช้าได้งานหลาย ตื่นสายได้งานน้อย นั่นคือนึกถึงเรื่องที่พ่อแม่เคยเล่า นิทานที่พ่อแม่เคยสอนไว้สม่ำเสมอ เว้าให้ฟังสมัยก่อน โทรทัศน์บ่ค่อยเจริญ แต่กี้มีอยู่แต่มีน้อย มื้อดีคืนดีเพิ่นก็เว้านิทานผีให้ฟัง มื้อดีคืนดีเพิ่นก็เว้านิทานให้เฮางง กาลครั้งหนึ่งนานมาแล้ว แต่ยังจำได้อยู่ มีบักอันหนึ่งสองคน มันเป็นลูกกำพร้า พ่อแม่ยังเบิด เฮือนบ่มีพอหลัง อยู่ตึกสามชั้น มื้อหนึ่งมานั่งไห้อยู่หน้าเฮือน หยิบได้มอเตอร์ไซค์ถีบอ้อมบ้าน พ้อหมาตายแล่นตัดทาง หยิบมีดน้อยออกมา ยิงหมาปังปังปัง หมาตายแล่นหนีเสย นิทานเรื่องนี้สรุปความเว้าว่า ผู้เว้าก็บ่เข้าใจคือกัน ไปลูกนอน นั่นเห็นบ่ นิทานบางเรื่อง พ่อแม่เว้าสู่ฟังสมัยก่อน นึกถึงเรื่องที่พ่อแม่เคยเล่า ข้อแรก ข้อสอง นึกถึงคำข้าวที่พ่อแม่เคยป้อน อยากรู้ไปเบิ่งผีศพเพิ่น ข้างล่างสิบ่ค่อยงาม ข้างเทิงงาม เพราะว่าแข้วข้างล่างกัด แข้วข้างเทิงนี่กัดศพข้างล่าง ยามป้อนเข้าโลง มัม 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 ปะ อัม นั่นล่ะ ที่มาของคำว่า นึกถึงคำข้าวที่พ่อแม่เคยป้อน ข้อที่สาม นึกถึงที่หลับที่นอนที่พ่อแม่เคยปู สาดกะสั่น ผ้าห่มกะตี หมอนกะทุบ ย้อนมี ย้านแมง ย้านไหม้ ไปเฮ็ดลูกบาดเจ็บ บัดฮอดยามพ่อแม่เพิ่นนอนอยู่น่ะ เคยเปลี่ยนมุ้งให้เพิ่นบ่ เคยเปลี่ยนนั่นเปลี่ยนนี่ให้เพิ่นบ่ นะ เขาต้องแทนคุณเด้ นึกถึงที่หลับที่นอนที่พ่อแม่เคยปู คันเฮานึกถึงได้ แทนคุณเพิ่น ก็ถือว่าเป็นคนกตัญญู นึกถึงที่อยู่ที่แม่เคยจัดหา นอนอยู่ในท้อง 9 เดือนยาย พ่อเฮ็ดงานแทนแม่ 9 เดือน ยากก็ยากลำบากเด้ แต่ว่าเพิ่นบ่ให้พ่อมาตั้งท้องแทนแม่ดอก คันพ่อตั้งท้องแทนแม่นี่ ห้วย ข้อยว่าบ่พอ 2 เดือน ว่าบีบลูกตายคาท้องว่ะ พ่อบ่ทนคือแม่เด้ นั่น นึกถึงที่อยู่ที่แม่เคยจัดหา นึกถึงการศึกษาที่พ่อแม่เคยส่งเสีย เงินแต่ละบาทแต่ตังค์ มีความรู้ในซุมื้อนี้ แต่เข้าโรงเรียนจบมาได้ ผู้ใดเสียค่าน้ำค่าไฟ ผู้ใดเสียค่าอาหาร ขนมนมเนย แต่ละมื้อเสื้อผ้า เห็นบ่ยาย นึกดีๆ เด้ คันนึกฮอด เป็นคนกตัญญู นึกถึงการศึกษาที่แม่เคยส่งเสีย นึกถึงผัวถึงเมียที่พ่อแม่เคยสนับสนุน รุ่นซุมเจ้าคิดว่าพ่อแม่หาให้ รุ่นซุมลูกซุมเจ้ามันหาเอาเอง ซุมื้อนี้ แต่กี้ซุมเจ้าหาให้เด้ อีใดสิมาเป็นลูกสะใภ้กูนอ อีใดสิมาเป็นลูกเขยกูนอ ไปเบิ่งตอนเขาตำบักพริก คันตำปัง ปัง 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 สม่ำเสมอ อีนั่นสม่ำเสมอ นิสัยดี คันตำบักพริก ปังตึมปัง ปังตึมปัง ครกแตก กะละมังบุ้ม อีนั่นนี่ ย่างอยู่เฮือน ถ้วยแตกอยู่วัด บ่เป็นตาเอา อยากไปเบิ่งว่าบ้านหลังใดขี้ถี่บ่ขี้ถี่ บัดไปเบิ่งง่ายๆ ไปเบิ่งว่าบ้านหลังนั้น คันหมาจ่อย แมวอ้วน บ่เป็นตาเอามาเป็นญาติพี่น้อง มาเป็นดอง เพราะบ้านขี้ถี่ นึ่งข้าวก็บ่เผื่อหมา แมวลักกินของเบิด เก็บของบ่เป็น อ้วนตุปุอยู่แมว บัดหมาจ่อย สิหอนก็หอนบ่สุด ปกติหมานี่หอนสุดเด้ บรู๋ สุดปัดโลดเด้หมา บัดมันจ่อยแฮงหลาย พิงเสา เห่า หอน บอกแหลกโลด อย่าว่าคือเด้อ คันคือก็บ่เป็นหยังดอกเนาะ แม่นบ่ หมาหอนวันนี้ก็เป็นหมาละฟังกันวันนี้ก็ได้ มีแต่หมู่หมานำกันแล้วเนาะ ฉะนั้นนี่คือเว้าสู่ฟังว่าเถาะ คนสมัยก่อน ผู้หญิงเพิ่นให้เบิ่งความอาย ผู้ชายเบิ่งความกล้า ผู้ชายเพิ่นสิเลือกเด้ว่าคันสิเป็นลูกเขย ต้องมีปากหนวด อกขน ก้นกาน หัวล้าน ขามอน อกขนคือให้ความอบอุ่นกับครอบครัว ปากหนวดเจรจาพาทีมีความรู้นะ แล้วก็ก้นกานขยันขันแข็ง หัวล้านคือมีสติปัญญา ขามอนก็คือสักยันต์ สมัยก่อนสักแทนกางเกง สักขามอน เพิ่นว่าผู้ชายคุ้มครองผู้หญิงได้สมัยก่อน ต่อมาผู้ใดสักยันต์ขี้คุก ซุมื้อนี้จักขี้หยังยาย สักเบิด ผู้หญิงก็สัก ผู้ชายก็สัก ผู้หญิงสักลาย ผู้ชายเจาะหูไปตะพึดตะพือ เห็นบ่ เจาะหูเบิดแล้ว มันเบิดแนวเจาะ มาเจาะดังแทนบัดนี้ เจาะดังบ่แล้ว มาเจาะสะดือบัดนี้ยาย โอ้ย บ่อึดเลย เห็นบ่ เนี่ย ฉะนั้นนี่คือนึกถึงการศึกษาที่พ่อแม่เคยส่งเสีย นึกถึงผัวถึงเมียที่พ่อแม่เคยสนับสนุน คันนึกถึงคุณของพ่อของแม่เคยส่งเสียให้เฮาได้ผัวได้เมียมา นั่นแปลว่าเฮาเป็นคนกตัญญู นึกถึงเงินทุนที่พ่อแม่ให้แล้วไม่เคยคิด ธนาคารเงินเต็มเขาก็เออเลอ ธนาคารไฟหยุด ไฟตัด ไฟขาด คนไปฝากเงินมันเต็ม ฝากบ่ได้ ถอนบ่ได้ คันไฟฟ้าบ่มา เบิกบ่ได้ ถอนบ่ได้ วันปิดธนาคารเขาปิด ตรุษจีนบางธนาคารเขาปิด แต่ว่าพ่อแม่สุดยอดยิ่งกว่าธนาคาร ขนาดบ่ได้ฝากยังเบิกได้ เห็นบ่ยาย ลูกมาเบิกตลอด ขนาดธนาคารนอนหลับมันยังปลุก ธนาคารตี 2 ตี 3 เขาบ่ได้เปิดเด้ยาย เห็นบ่ นอกจากตู้เอทีเอ็มเด้ สิลองไปงัดประตู เขาก็แจ้งความจับเลยนะ แต่ว่าธนาคารซุมเจ้านอนหลับดีๆ มันก็ปลุกมา มาจัก 2,000 เด้อ มาจัก 200 เด้อ เห็นบ่ นั่น นึกถึงเงินทุนที่พ่อแม่ให้แล้วไม่เคยคิด ข้อสุดท้ายสำคัญสุดเลย จบลงบ่งนี้ นึกถึงชีวิตที่พ่อแม่ให้มา นั่งอยู่นี่ อย่างน้อยๆ เห็นบ่นี่ สองพ่อใหญ่แม่ใหญ่นี่ ก็คืออุทิศบุญให้เพิ่น คันบ่แม่นย้อนเพิ่น เฮาก็บ่ได้มานั่งอดตาหลับขับตานอน ได้ฟังเทศน์ฟังธรรม ได้ให้ทาน ได้สมาทานศีล ฉะนั้นมื้อนี้เพิ่นจึงเอิ้นว่าแก่ข้าวครบวงจร แก่ข้าวให้ได้กิน รักษาศีล เห็นบ่ รักษาศีลให้สมบูรณ์ พูนด้วยปัญญา ยังบ่จบแค่นั้นเด้อ บัดนี้ยาย ให้ระวังตัวสุดท้ายเด้อ สิเตือน ให้ทานอย่าบ้าบิ่น รักษาศีลอย่าบ้ายอ อย่าเป็นคนขี้ขอแล้วเจริญภาวนา จำไว้เด้อ ไปไสสิบ่ทุกข์ คนมันทุกข์ย้อนสามอย่างนี่ล่ะ ให้ทานละบ้าบิ่น เห็นเขาจกก็อยากจกนำเขา เจ้าของมีร้อยเดียว แต่อยากทาน 500 ติดหนี้สี่ เห็นบ่ยาย เขาซื้อก็อยากซื้อนำเขา รถคันนี้เขาซื้อมา 120,000 เจ้าของก็อยากซื้อ 200,000 เห็นบ่ยาย นั่น ทุกข์ นั่นเห็นบ่ ให้ทานอย่าบ้าบิ่น สอง รักษาศีลอย่าบ้ายอ คือเนาะคุณยาย ป๊าด ไปปฏิบัติธรรม คือทรงคือแท้ กลับมาบ้านหักกบหักขาเขียด นี่บ่ยาย ตบยุงตะพึดตะพือ เห็นบ่ ขานั่นขานี่ ส่ำแม่ขาวนั่นเนาะ เดินจงกรมไปพ้อกบคุบปั๊บหักขา เสียงในสยาม หักขาเสียงไว้ในยาม หักขาเสียงไว้ในถุง ไปฮอดวัดเอาออกมาบัดกบมันก็ขาหักเนาะ เขียดก็ขาหักเนาะ เต้นอาบ อาบ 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 เจ้าเอามาเฮ็ดหยังอะ บ่ได้ฆ่าเด้ล่ะ หักขาไว้ พุ้นยังว่าอยู่ มื้ออื่นยังสิพิจารณา อันนี้ก็ถือว่าบาปคือกัน เห็นบ่ ให้ทานอย่าบ้าบิ่น รักษาศีลอย่าบ้ายอ และข้อสุดท้าย อย่าเป็นคนขี้ขอและเจริญภาวนา หมายความว่าหยัง เฮ็ดบุญเอาเนาะแอะแยะหน่อยๆ ก็ขอแล้ว ผู้ลางคนเห็นบ่ยาย ข้าวคำเดียวขอคักขอแน่แท้ ขอเดชะตั้งจิตอุทิศผลบุญกุศลส่วนนี้แผ่ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยร่วมเคยชังแต่ครั้งไหน ขอให้ได้ส่วนกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ ก็นึกว่าสิจบ ใส่ไปแล้วยังคาบาตรจอรออยู่ในบาตรว่า ข้าวของข้าคำแค่นี้ ขอให้เป็นเศรษฐี มั่งมีเงินล้าน ซื้อง่ายขายคล่อง เหมือนคลองน้ำไหล กินไม่ไหว ใช้ไม่หมด ทั้งอนาคตและปัจจุบัน พุ้นน่ะ ป๊าด ข้าวคำเดียวบ่ขอคักขอแน่แท้ อันที่ขอต่อหน้าพระได้ยิน และอันที่ขอที่บ่รู้อีกเด้บัด ตอนได้เอาน้ำไปตรวจ เพิ่นตรวจน้ำแล้ว เห็นบ่ เงี่ยนน้ำ เอาข้าวยัดใส่ต้นไม้แล้ว พุ้นเด้ มือเพิ่นตูบหู จักจมอีหยังเนาะ ฉะนั้นสามอย่างนี้กันเอาไว้ ผลไม้ที่เราปลูก เราต้องดูชนิดที่ปลูก บางชนิดปลูกวันนี้ได้กินวันนี้ บางชนิดอาทิตย์หนึ่งจึงได้กิน บางชนิดเดือนหนึ่งจะได้กิน บางอย่าง 30 ปีจึงได้กิน ปลูกบักตาล ซุมเจ้าว่าได้กินง่ายบ่ยาย บ่ได้กินง่ายเด้ เหมือนกัน คั้นส้มผัก คั้นจั่งใดจะได้กินไว ต้องคั้นดูๆ ย้ำแล้วย้ำอีก มันมีสูตรอยู่เด้ ใส่ข้าวเบื่อหรือใส่ข้าวสาร ใส่หยัง สิ่งเหล่านี้คือสิ่งที่สำคัญยิ่ง เหมือนกัน บุญก็เหมือนกัน ทำไม่ถูกแต่อยากได้ เพราะเราทำไม่ถูก ตั้งใจเบิ่งแผนที่ปั๊บ จะไปขอนแก่นนั่งจากรถบ้านกกสอไปขอนแก่น ต้องนั่งไปไสก่อน ต้องนั่งจากนี่ไป บขส. วังสะพุง แต่เขาบอกว่าต้องไปทางภูเรือ ไปผีบ้าหยังขอนแก่นภูเรือพุ้น จั่งซี้ มันก็ผิดเป้าคือกัน บุญก็เหมือนกัน วันนี้เราทำบุญได้ถูกทางแล้ว หนึ่งคือการให้ทาน สองคือการเจริญศีล แล้วรักษาศีลเนี่ย ทุกคนรักษาศีลก่อนที่จะมาฟังธรรม และสุดท้ายเจริญภาวนา